여러분 안녕하세요. 가을이 시작되면서 아직 비염이 더 심해지신 분들이 많으시죠. 그래서 오늘은 천연 콧뻥 이네일러를 만들어 보도록 하겠습니다. 굉장히 비염 심하신 분들한테 도움이 많이 되실 거예요. 휴대하기도 되게 좋고 만드는 것도 굉장히 간단해요. 자, 준비물이 필요한데 이렇게 이네일러 공병을 팔아요. 공병이랑 공병 안에 이렇게 필터가 있어요. 여기에다가 오일을 떨궈주면 돼요. 굉장히 간단하죠? 지금부터 만들어 보도록 하겠습니다. 공병을 먼저 소독해 줄게요. 공병은 네이버에 이네일러 공병 치면 다양한 디자인으로 많이 판매를 하고 있어서 개인의 취향에 맞는 걸로 구매를 하시면 될 것 같아요. 오늘 이네일러 만들 오일은 이지에어라는 오일이에요. 이지에어 오일은 호흡기에 최적화된 블렌딩 오일이고요. 그래서 비염, 천식, 감기 이런 기관지에 굉장히 많은 도움을 주는 오일입니다. 뚜껑을 열고 여기 심지에다가 안에 필터에다가 10방울 떨궈주시면 돼요. 쏙캡에 넣어주고 그다음에 뚜껑을 닫아. 얘 좀 닫을 때 힘들어서 이 테이블 위에서 이렇게 꾹 눌러서 닫아주시면 탁 소리가 나거든요. 이렇게 닫아주고 완성! 그다음에 스티커를 붙여주시면 돼요. 저는 이렇게 컬러가 있는 스티커를 붙여주도록 하겠습니다. 자, 스티커까지 붙였어요. 사용하시는 방법은 코가 되게 답답할 때 그냥 뚜껑 열어서 한쪽 코 막고 호흡해주고 반대쪽도 똑같이 같은 방법으로 해주시면 됩니다. 그럼 저는 다음에 또 좋은 영상으로 만나 뵙겠습니다. 안녕.